สวัสดีเจ้า คลิปนี้นะเจ้า อี่แม่จะมาอู้เถิงสุภาษิตล้านนานะเจ้า กำว่า กกหางป่อยวัด ถ้าเทียบกับกำในภาษากลาง ก็คือ ตัดหางป่อยวัด ความหมายก็คือ ตัดขาด บ่ขอเกี่ยวข้องใดๆ ทั้งสิ้น บ่หื้อความจ้วยเหลือและเลี้ยงดูแหมต่อไป ตั๋วอย่างเช่น ถ้าเกิดมีลูกหลาน หรือญาติปี้น้อง คนใดไปเยียะบ่ดีบ่งาม เสื่อมเสียจื้อเสียง ตักเตือนก็บ่ฟัง แนะนำก็บ่ฟัง ต๋ามความเจื้อของคนมะเก่านะเจ้า ก็คือเวลาสัตว์เลี้ยงตี้ออกลูกมาพิก๋าน อย่างงัวมีห้าขา หมูต๋าเดียว คนมะเก่าเขาเจื้อว่าเป๋นสิ่งอัปมงคล หื้อนำเอาไปป่อยตี้วัด ก็เลยฮ้องว่า กกหางป่อยวัด กำนี้นะเจ้า เอาแต๊เอาว่าถ้าเป๋นคนเมืองแต๊ๆ นะเจ้า ป้อแม่จะชอบอู้บ่อยๆ อู้มันๆ หน้อยนะเจ้า จะได้ยินกั๋นมันๆ เวลาเฮาบ่เจื้อฟัง หรือเวลาเฮาเยียะตั๋วบ่ดีนะเจ้า ป้อแม่ก็จะสั่งสอนเฮาเนาะ แต่บางครั้งเฮาก็ดื้อกระด้านไปหน้อยนึ่ง เดี๋ยวก็ตัดหางป่อยวัดเลย อย่าประมาณนี้เนาะ แต่มาเดี๋ยวนี้กำสุภาษิตของกำล้านนาเนาะ บ่ค่อยได้ยินกั๋นแล้วนะเจ้า ใผชอบคลิปนี้ก็ฝากกดไลก์ กดแชร์ กดติดต๋าม กดกระดิ่ง หื้ออี่แม่ตวยเด้อ แล้วคลิปต่อไปอี่แม่จะมีกำสุภาษิตอะหยัง หรือว่ามีคลิปอะหยังตี้น่าสนใจ๋มา จะได้บ่พลาดเนาะ คลิปนี้อี่แม่ไปละเจ้า